ฮะ อ้ายคึดฮอดไม้ เอ้า สิไปคึดฮอดมันอีหยัง ตอนเนี้ยมันมีผัวร่ำผัวรวยแล้ว แล้วอีกอย่างเด้ ผัวของมันเนี่ยนะ เป็นถึงฮอดเจ้าของโรงงานน้ำปลาเลยเด้ ไอ้ เพลงนี่อ้ายอะแต่งมาจากใจเลย แม่นไผฟังแบบบอกว่าม่วนม่วน ตั้งใจฟังเด้อ อ้ายเนี่ยแต่งมาเฉพาะไม้อย่างเดียวเลยล่ะ ไอ้อิน ไอ้อิน เดี๋ยว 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 ฮะ ไอ้อิน ฮะ พ้อแล้วจ้ะ ม่วนติ จ้า ม่วน ม่วนจ้ะไอ้อิน ม่วนจนแบบว่าไม้อะ ม่วนท้อง โอ้ หิวข้าว อยากกินข้าวแล้วเนี่ย อ๋อ ที่ม่วนท้องเนี่ยอยากกินข้าวติ จ้า ไป พอดีเลยเนี่ย เอา กินตำบักหุ่งนี่ละ ดีนะที่เตรียมมาเนี่ย มา มา เอามาเลย ครกไปละ มาเลยจ้า อ่ะ มา ไม้สิตำหรือว่าสิให้อ้ายตำดีล่ะ เดี๋ยวไม้ตำเองก็ได้จ้ะ อ๋อ อ่ะ เดี๋ยว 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 กระเตาะมา โขลกบักพริกก่อน บักเผ็ดก่อน นะฮะ ต้องกินแซ่บๆ อ่ะ จักสอง หมุนไป เออ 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 โอ๊ย เชี่ย เฮ้ย ถืกตาอินบ่ เออ เฮ้ย อินขอโทษ เป็นแผลเลยอ่ะ เออ เออ บ่เป็นหยังดอกจ้า อันใดที่ไม้เฮ็ดให้อ้ายเป็นแผลน่ะ อ้ายบ่ว่าหยังหรอก อ้ายสิเก็บแผลเนี่ยไว้ในใจอ้ายตลอดเลย ไอ้อินน่ะ เว้าอิหยังก็บ่ฮู้ หน้าฮักอ่ะ โอ้ย โอ้ย ตามึนคือเดี๋ยวเนาะกู ไม้ตำต่อเด้อ จ้า ตำต่อแล้วจ้า อ้ายบ่เป็นหยังดอก เอ้า ไอ้อิน น้ำปลาเบิดตัวนี่ อุ๊ย น้ำปลายี่ห้ออิหยังเนี่ยไอ้อิน มันขายดีคักแน่แท้เอา เออ จนเบิดอ่ะ เว้าไปเว้ามา ไม้นี่ ก็อยากสิแบบว่า ได้แบบว่า เจ้าของโรงงานน้ำปลา ถ้าได้อยู่กินนำกันนี่ ก็คงสิดีว่ะอ้าย ฮะ นี่ นี่ ไม้ นี่ฝันกลางเว็นบ่นี่ ฮะ โอ้โห อยากเป็นเมียไอ้เจ้าของโรงงานน้ำปลาปะติ โอ้ย อย่าไปฝันเอาเถอะ มา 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 อ้ายไปซื้อให้กระดอก อุ้ย เจ็บ อุ้ย หน่วยตากู น้ำปลายี่ห้อนี่คือขายดีคักเลยวะ เจ้าของโรงงานน้ำปลานี่ต้องรวยแน่นอน อ๋อ ปีใหม่ เฮ็ดหยังนี่ พอดีว่ามีคนมาหาโตนะจ้ะ ผู้ใดอะเอื้อย บ่รู้คือกัน บ่ ไปเบิ่งไป เออ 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 อยู่หม่องใดอะ อู้ย นู่น อุ้ย เดี๋ยวเอื้อยเฝ้าของให้เด้อ ค่ะ โอ้ย เฮ็ดหยังกินน้อบัดนี้ ส้มตำ ตำบักหุ่ง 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 มาเลยจ้า เอ้า ไม้ไปใสฮะ เอ้า ไอ้อิน ฮะ ปีใหม่ไปกับผู้ชายคนใหม่แล้วเด้ ฮะ ไม้ไปกับผู้ชายคนใหม่แล้ว เออ เฮ้ย ไม้ เอ้า ไม้หนีแล้วกู ไม้ ไม้หนีผมได้แล้ว คือมานั่งเศร้าอยู่จั่งซี้ อ๋อ อ้ายคึดฮอดหอย เอ้ย ฮะ อ้ายคึดฮอดใหม่ เอ้า สิไปคึดฮอดมันอิหยัง ตอนเนี้ยมันมีผัวร่ำผัวรวยแล้ว แล้วอีกอย่างเด้ ผัวของมันเนี่ยนะ เป็นถึงฮอดเจ้าของโรงงานน้ำปลาเลยเด้ ก็อยากสิแบบว่า ได้แบบว่า เจ้าของโรงงานน้ำปลา ถ้าได้อยู่กินนำกันนี่ คงสิดีว่ะอ้าย ฮะ หัวว่าสิแตกอย่างเลย เอ้า ไอ้อิน ไอ้อิน เดี๋ยว เดี๋ยว หัวว่าสิแตกอย่างนี้เลย เอ้า ไอ้อินเนี่ย ไอ้อิน ไอ้อิน ฟังเด้อ เจ้าสิไปเสียใจอิหยัง เครียดอิหยัง เอ้า โอ๊ย เอาสิซะอ้าย จั่งใดไอ้อินน่ะ ก็ยังมีแบมอยู่ อีกอย่างเด้ แบมกับใหม่เนี่ย ก็ใหญ่ส่ำกัน เอ้อ มีหยังใหญ่ มีหยังใหญ่ ก็โตนี่เด้ ใหญ่ส่ำกันเลย นึกว่าอันนั้น โอ๊ย อ้ายบ่เอาดอก อ้ายมันคึดฮอดใหม่ อ้ายเอาใหม่คนเดียว โอ๊ย ฮ้องว่าปานเด็กน้อยอยากกินไอติมเนาะ โอ๊ย โอ๊ย หนหวย เหยียบมือ บ่อยากเป่าแล้ว สิมาเว้าจั่งซี้ อย่ามาอีกเด้อ เอ้า ป้าอิน มึงเป็นหยังของมึงนี่ ฮะ มานั่งหน้าเศร้าคือนกเจ้าคอยาวแท้ ข้อยคึดฮอดใหม่ เอ้า มึงสิคึดฮอดมันเฮ็ดหยัง อีใหม่หั่นน่ะ จักหน่อยมันก็มาแล้ว เฮ้ย เด้ ใหม่ มาพอดีตอนน่ะ นี่ใหม่ นี่ใหม่กลับมาหาอ้ายแล้วแม่นบ่นี่ นี่แสดงว่าใหม่ยังบ่ลืมไอ้ฮอยแผลเก่าที่ฝากไว้นำอ้ายบ่ นี่ใหม่ อ้ายยังเก็บแผลเก่านี่ไว้ได้เต็มหน่วยตาของอ้ายเลยเด้นี่ ว่า เดี๋ยวๆๆ ไอ้อิน ฮะ แผลเก่าอีหยังนี่ เอ้า กะสากกะเบือตำหน่วยตาอ้ายหั่นเด้ แล้วอินเป็นอีหยังหลายบ่ล่ะฮะ ฮะ คือว่าจั่งซี้ ใหม่อะออกไปจดทะเบียนเป็นโตแทนขายน้ำปลา ก็สิเอามาขายกับไอ้อินนี่ล่ะ อ้าว อ๋อ เอ๊ะ แต่ว่าแบมบอกว่าใหม่น่ะ หนีไปกับเสี่ยเจ้าของโรงงานน้ำปลาแล้ว โอ้ย ไอ้อิน นี่อินเป็นบ้าติฮะ คิดอีหยังนี่ฮะ ถ้าคุณได้เป็นตัวแทนของผมนะครับ รับรองว่าลูกค้าในเขตนี้ทั้งหมดเนี่ยก็จะเป็นของคุณนะ โอ้ ซั่นติ ครับ ว่าแต่ว่าคนไหนล่ะครับที่จะไปเซ็นสัญญากับผมเนี่ย โอ้ กำลังไปตามอยู่จ้า เดี๋ยวก็มา อ๋อ ถ่าจักบึดเด้อ ครับ ได้ครับ นั่น มาพอดีเลยนะ อ้าว มาพอดี สวัสดีจ้า สวัสดีครับ บ่ทราบว่าสิให้ไปเซ็นสัญญาตอนใดจ้ะ ไปตอนนี้เลยครับเนาะ เพราะว่าผมต้องการไปเซ็นสัญญาอีกหลายที่เลยนะ อ๋อ จ้ะ เดี๋ยวขอตัวเปลี่ยนเสื้อผ้า อ๋อ ได้ครับ เอาเลยไหมจ๊ะ ได้ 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 เอาถ่าซะก่อนจักบึดจักคราว ครับ โอ้ น่าสนใจดีเนาะ ตัวแทนของเจ้านี่ อ้าว ติ โอ้ ไปเซ็นสัญญาไอ้เป็นตัวแทนขายน้ำปลาติ เออ แม่น แล้วมึงคิดอีหยังของมึงนี่ครับอิน แม่น กูว่ามึงนี่นะ เบิ่งหนังกลางแปลงหลายเกินไปหรือเปล่า เดี๋ยว หนังเรื่องอีหยังล่ะแม่ ไว้ กะแผลเก่าหั่นเด้ลูกหล่ะ แผลเก่า เออ แผลเก่าหนูบ่เคยได้ยินอ่ะ เอ้า สงสัยหนูสิเกิดบ่ทันนะแม่ หนูสิเกิดบ่ทันนะแม่ อ๋อ สิว่าว่าอ้ายกับยายมดเฒ่าว่าซั่นเถาะ อ๋อ เอ๊ะ ตามจริงมันก็บ่แม่นแผลเก่าเด้ มันเป็นแผลสดๆ มื้อนี่ โดนเต็มๆ แล้วยังเขียวดำเปื้อๆ อยู่นี่นะ ขอโทษ หน่วยตากู เป็นหยัง อุ้ย หอยแบมแตกใส่ตา ฮะ หอยแตกใส่ตา เออ นี่ดิ นี่ดิ แบม หอยแบม มันแตก หอย เออ เออ เนี่ย แบม เวลาเขี่ยหอยนะ เขี่ยค่อยๆ ได้บ่ มันแตกใส่ตา โอ้ย ขอโทษเด้อจ้า พอดีว่าข่อยเขี่ยหอยแฮงไปแน่จ้า เออ